గద్దరన్న పాట ఒకటి పాడండి అక్క, మీకు ఇష్టమైన పాట. తప్పకుండా. ఇంకెన్ని జన్మలెత్తినా, ఇంకెన్ని పోరాటాలు వచ్చినా, అన్న చిన్న చిన్న తప్పులు చేసిన వాళ్ళు, తెలుసో తెలియక మిస్టేక్ చేసిన వాళ్ళు జైలుకు పోతారు. కానీ జైలుకు పోయిన పోరాట రూపాన్ని ఎంచుకొని జైలు గోడల మీద ఉన్న పేర్లను కూడా మార్చి దానికి కూడా తెలంగాణ అమరవీరుల పేర్లు రాసొచ్చి జైల్లో ఉన్న వాళ్ళకు కూడా ఏదో తెలుసో తెలియక తప్పు చేసి వచ్చారు, వాళ్ళకి పనిష్మెంట్ ఇచ్చే హక్కు మీకు లేదు. జైలు అంటే ఏందన్న, ఒక సత్ప్రవర్తన కలిగి అక్కడ ఒక మంచి ప్రవర్తనతో బయటికి రావాలని జైలు మాత్రమే. అది శిక్షా కేంద్రం కాదు, శిక్షణా కేంద్రం. అది అక్కడ మంచోళ్ళు కావాలని పెట్టుకున్నది. అది అక్కడ కూడా తిండి పెట్టకుండా, వాళ్ళ మెన్యూ ప్రకారం వాళ్ళకి ఫుడ్ ఇవ్వకుండా, వాళ్ళని ఎప్పుడు వదలాలనో అప్పుడు వదలకుండా వాళ్ళతో సాకిరి చేయించుకుంటే దాని వ్యతిరేకం కూడా మా మెన్యూ మాకు కావాలి, చట్ట ప్రకారం మాకు ఏదుందో కావాలని కొట్లాడింది నక్సలైట్లు, ఉద్యమకారులు, తెలంగాణ బిడ్డలు. దాన్ని కూడా పాట రాసి దాన్ని కూడా నక్సలైట్ ఉద్యమంలో తెలంగాణ ఉద్యమంలో ఒక పోరాట రూపాన్ని తీసుకొచ్చింది గద్దరన్న. ఎప్పటికీ నాకు ఇష్టమైన పాట ఇది. జంగు సైరను దిన్రో జైలుల మాయన్నలు, జంగుకే సై అన్నరో జైలుల మాయన్నలు, చెయ్యని నేరానికేమో చేతులకు వేడి లేచి నాలుగు గోడల మధ్య నాలుకలను తెగగోస్తే ఆకలి కేకలతోని ఆడిస్తాం జైలు నండ్రో, భూకర్తాలు చేసిండ్రో జైలుల మాయన్నలుగా, భూమిని పంచిండ్రో జైలుల మాయన్నలు, వాళ్ళు పిల్లలు జైలుకొస్తే పసి పిల్లలు జైలుకొస్తే ముఖమన్న గానరాని జాలి ములాకాతు వాళ్ళు, గా జాలి నిరిగా దండిండ్రో జైలుల మాయన్నలు, గాలు పిల్లల కలిసిండ్రో జైలుల మాయన్నలు, పొద్దుగాల వార్తలు వస్తే గదో గిదో చదువుకొని టైం పాస్ చేద్దామంటే వాళ్ళు రాజకీయ వార్తలు వస్తే రంగులేసి ఇచ్చినారు, నక్సలైటు వార్తలు వస్తే తెలంగాణ వార్తలు వస్తే కత్తిరించి ఇచ్చినారు, గా తొరల పేపర్ వద్దన్రో జైలుల మాయన్నలు, మీ తోలు తీస్తామన్నరో జైలుల మాయన్నలు, గడ్డం గీకూతుంటే అంత దుర్మార్గంగా ఉంటదంటన్నా. చట్టంలోనే జైళ్ళ ఖైదీలకు ఏమేమి అందియాలనే ఉంటది. గడ్డం గీకూతుంటే కత్తంతా నెత్తూరైతే మొండి కత్తి మా కొత్తని మొండి కేసి కూసుండ్రో, గడ్డం గీకూతుంటే కత్తంతా నెత్తూరైతే మొండి కత్తి మా కొత్తని మొండి కేసి కూసుండ్రో, బ్లేడులు ఇవ్వాలన్నరో జైలుల మాయన్నలు, చెట్టు గట్టినారు జైలుల మాయన్నలు, జంగు సైరను దిండ్రో జైలుల మాయన్నలు, జంగుకే సై అన్నరో జైలుల మాయన్నలు, అట్లా వాళ్ళు జీవితమే పోరాటం. వాళ్ళ శరీరాన్ని దహనం చేసుకునేంత వరకు, పుట్టినప్పటి నుంచి వాళ్ళ శరీరం దహనం అయ్యే వరకు అంత్యక్రియల్ని కూడా పోరాట రూపంగానే తీసుకుంటారు అమరులది. అట్లాంటి ప్రజల కోసం బతకడం అనేది చాలా విలువైనది, ఉన్నతమైనది, హిమాలయాల కంటే కూడా. ఒక్క మాటలో ఒక పాట రూపంలో గద్దర్ గారి గురించి. రాజహింస వెలుగుతున్నదో, తెలంగాణ గడ్డాన్ని ఎత్తుటేరులు వారుతున్నదో, సాయి చంద్ పాట అంటే ఏది గుర్తుకొస్తా మీకు? నాన్న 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 నీ మనసు ఎంత మంచిదో నాన్న, అమ్మ కడుపులో ఉన్నప్పుడు అమ్మ మనసు బాధ పెట్టలేదట, భూమి మీద పడ్డ వేలప్పుడు అమ్మ ఎత్తుకొని
వేల కత్తుకున్నావో నువ్వు చాలా అన్యాయం చేసినావు సాయి చందన్ను. నీ స్నేహం నీ పాట లేనందుకు నేను వీరేశం పిల్లలు చాలా మిస్ అవుతున్నాం. నీ ఫ్యామిలీ కూడా చాలా బాధపడుతుంది. మమ్మల్ని వదిలేసి చాలా తప్పు చేసినావు నువ్వు. ఎన్ని రోజులైనా నీ ఫోటో నీ బొమ్మ ఏడ కనపడ్డా, నీ పాట ఏడ వినపడ్డా, నీ మీద నాకు ఇంత ప్రేమ ఉందని తెలియదు తిక్కలోడా. నువ్వు చనిపోయిన తర్వాతనే నాకు తెలుస్తుంది. కనపడ్డప్పుడు వీరేశం నువ్వు ఊక ముచ్చట్లు పెట్టుకుంటానని నాకు చాలా కోపం ఉండే, కానీ నువ్వు మిస్ అయిన తర్వాతనే నాకు తెలుస్తుందన్న ఈ బాధ. నేను రజనీని చూడలేకపోతున్నా, చాలా బాధపడుతున్నా, మేము చాలా సఫర్ అవుతున్నాం. ఇంత తొందరగా పోతామని అనుకోలేదన్న, పోకుండా ఉండాల్సిందని అనుకుంటాను. జయరాజ్ పాట. వానమ్మ వానమ్మ వానమ్మో ఒక్కసారన్న వచ్చిపోవే వానమ్మ, చేలల్లో నీళ్లు లేవు చిలకల్లో నీళ్లు లేవు, నిన్నే నమ్మిన రైతు కళ్ళల్లో నీళ్లు లేవు. వానమ్మ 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 ఒక్కసారన్న వచ్చిపోవే వానమ్మ. హిమలక పాట లాస్ట్. ఆడుదాం డప్పుల్ల దరువీరా పల్లె తెలంగాణ పాట పాడరా, కోలాటము జడ కొప్పైరా తూలంటూ అల్వాపై దుంకాడరా. ఆడుదాం అరరే ఆడుదాం అరరే ఆడుదాం డప్పున్న దరువీరా పల్లె తెలంగాణ పాట పాడరా, ఆడుదాం డప్పుల్ల దరువేరా పల్లె తెలంగాణ పాట పాడరా. పుష్పక్క పాట కావాలి. దళిత పులులమ్మ అరే కారం చెడుపు స్వాములతోటి కలబడి నిలబడి పోరు చేసిన దళిత పులులమ్మ, కారం చేడులో కలదొక పల్లె పల్లె పేరురా మాదిగ పల్లె, మాలా సాయపు ఒడ్డర జాతికి మాదిగ పల్లె తల్లి లాంటిది. శరణు కోరిన ఆరే శరణు కోరిన శత్రువునైనా ప్రేమతో చూసే పేదల పల్లె, లే మాదిగ పల్లె పేరు వింటరా కమ్మ దొరలకే కాళ్ళు వలుకురా. రా బరిసలెత్తుకొని పందమాడితే ఊరు దొరలకే ముచ్చబడుతుంది. అరే కారం చెడుపు స్వాములతోటి కలబడి నిలబడి పోరు చేసిన ఆరే కోటి బాధలో మునిగి తేలిన ఆడిన మాట కోటి ఇటుగారు.